नमस्कार दर्शक बंधु, जय जगन्नाथ, जय कड़ा। आपण मारे मारो डांस देख सकते भल लगी किंतु सब्सक्राइब कर नथिबे तेन करी मु आउडे डांस अपलोड करछि सेटा मोर बाबांको डांस मु से डांस वीडियो में रेडियो आपण माने रेडियो चंदी तो तेरे चलंतु डांस देखिबा कंटिकी कुनुके करुवायेने गुंडल बरुवे मोदलायेने సింగారాములమ్మ చెమ్మగిల్లి ముత్తియడే చూపించవే నాపై ప్రేమ నల్ల నల్లని కళ్ళతో నా చూపు నడుముతో నన్నాగవే చేతివే గుండె గాలిలో తేలుతూ ఆరాటలాడుతూ నీ ఒళ్ళో దేవాలేనే చుట్టూ దిప్పుకున్నారే ఓ సింగారాములమ్మ చెమట సుక్కోల తీసయ్యదే నీ చీల కుంగుకే మీరయ్యదే సాయంకాలం వేళ సందె పొత్తులాగా చింతలోనే ఉండవే చీకటిలో మెరిసే సుక్కలాగా గుండెలో నగానే నీటిలో నా నీడ చూస్తుంటే ఈ వేళ నీ బొమ్మలా ఉన్నదే